హాయ్ అండి. ఈ తులసి టేల్స్లో ఇవాళ నేను మీకు చెప్పబోయేది పంచ తులసి గురించి. ఇంట్రెస్టింగ్గా ఉంది కదా. అవును, మనకు రామ తులసి, కృష్ణ తులసి ఈ రెండే తెలుసు కదా. అండ్ నేను మన పొలంలో ఉన్న మిగతా తులసిని కూడా మీకు పరిచయం చేశాను. మరి పంచ తులసి అని వేటిని కలిపితే అంటారో మీకు తెలుసా? ఫస్ట్ వచ్చేసి రామ తులసి, ఇది మనందరికీ తెలిసిందే. ఇంకా కర్పూర తులసి, ఇంకా వామ్ తులసి, ఇంకా లవంగ తులసి, ఇంకా మింట్ తులసి. ఈ ఐదిటిని కలిపి పంచ తులసి అంటారట. వీలైతే మీరు ఈ ఐదిటిని మన పెరట్లో కానీ, డాబా మీద కానీ, టెర్రస్ గార్డెన్లో కానీ పెంచుకోవడానికి ట్రై చేయండి. ఎందుకంటే